প্রতিদিন তোমার 4 থেকে 5 হাজার সিঙ্গারা চলে, 20-22 হাজার টাকার সেল আসে প্রতিদিন। খাওয়ার পরে আমার জাস্ট যে মাথা ব্যথা ছিল, সেটা নাই হয়ে গেছে। আমরা ভাবছি না যে এই সিঙ্গারাটা এরকম চলবো। বিগত 7 মাস যাবত চলের নাগা সিঙ্গারা এবং কিমা পুরি। খুব ভালো মানের সিঙ্গারা, কাবাব পুরি পাওয়া যায় এখানে। আপনারা আসবেন, 7 মাস রানিং চলতেছে। অনেক আপুরা ভাইয়েরা এগুলা খেয়ে অনেক টেস্ট পান, তারা সব সময় আসেন এবং 20টা, 30টা, 40টা, 50টা পার্সেলও নেন। খুব ভালো মানের সিঙ্গারা। আপনারা আসবেন সিলেট আম্বরখানা সোনালী ব্যাংকের নিচে। প্রতিদিন তোমার 4 থেকে 5 হাজার সিঙ্গারা চলে, নাগা সিঙ্গারা, খুব ভালো মানের সিঙ্গারা। আসবেন, খাবেন, 5 টাকা পিস, কাবাব পুরি 10 টাকা পিস, সিঙ্গারা, নাগা সিঙ্গারা 5 টাকা পিস। এটা মূলত শুরু করছি 7 মাস আগে। এই আইডিয়াটা আমার ভাই একজন আছইন, তানোর দোকান আছে জগন্নাথপুর, তাইন এটা উদ্বোধন কইরা শুরু কইরা গেছইন। প্রথমে তো দেখা গেছে শুরু করার সময় 1000 বা 2000, 1500-র মতন চলছে। এখন ভাই ও আপুরা খেয়ে টেস্ট পেয়েছেন, এর জন্য এখন মনে করেন 4000, 5000 সিঙ্গারা খান, 20-22 হাজার টাকার সেল আসে প্রতিদিন। জি, আমরা আছি প্রায় আট জনের মতন আছি, ফুল স্টাফ। মালিক আছইন দুইজন, এই সুমন অ্যান্ড শুয়েব। আমি সুমন। আমরা 7-8 মাস থাকি শুরু করছি ব্যবসা এটা। আমরা পয়লা দুইজনে শুরু করছিলাম, মানে আল্লাহর হুকুম অইলে আমরা সাত-আট জন আছি। সকলে আমরা সকলেও ভাইয়াইন জো করছি, আপনারা সকলে দোয়া করবা। আমরা ভাবছি না যে এই সিঙ্গারাটা এরকম চলবো, আর আপনারা সকলের ভালোবাসা এই সিঙ্গারাটা অনেক আল্লাহর হুকুম অইলে মোটামুটি আমরা ভালো চলে। আর সকলে আইবা, আইয়া সিঙ্গারা আমরার টেস্ট করবা। গতকালকে প্রথম আমি সকালবেলা হাঁটতে বের হয়ে দেখি যে এখানে সিঙ্গারা বিক্রি হচ্ছে। দেন আমি ভাবলাম যে what's the difference between usual singara and this singara. এখন দেখি যে এটার একটা বিশেষ বৈশিষ্ট্য হচ্ছে যে নাগা মরিচ দিয়ে বানানো, এবং এটা খাওয়ার পরে আমার জাস্ট যে মাথা ব্যথা ছিল সেটা নাই হয়ে গেছে। আমার কাছে মনে হয়েছে যে রেগুলার আনা উচিত। দেন আমি এই যে আমার বড় ভাই, এই ভাই এদিকে আসো, এই যে, আচ্ছা, ঠিক আছে। এই যে আমার কিউট বড় ভাইরে ধরে নিয়ে আসছি আজকে খাওয়ানোর জন্য। So that's all, best of luck. আসলে সিঙ্গারাটা আসলে খুব মজা। আমরা অইন্য নাগার ফ্লেভার দিয়া বানানি হয়, নাগা দিয়া অরিজিনাল। আর এখানো যারা যারা খাইন, এরা মনে হয় একবার আইয়া খাইলে 15টা 20টা একলগে খাইয়া ফালাই দেইন। তো যেবা যারা আইরা দূর দূরান্ত থাকিন, হকলেউ একবার খাইলে আর একবার ফিরে আইরা। আমরারও ভালা লাগে, আমরা তো রেগুলার খাইরাম। বিশেষ করিয়া নাগার ফ্লেভারটা খুব ভালা লাগে আর কি। আপনারা আমরার এখানো সকালে টাইমে বুনা খিচুড়ি পাইবা, ডিম পোলাও পাইবা, চানা পোলাও পাইবা। এর পাশাপাশি আপনারা চা, দই, কফি এগুলা পাইবা। আর সাথে আপনার স্পেশাল দই চিরাও আছে, আমরার দই চিরাও আইয়া টেস্ট করবা। তো সকলে দোয়া করবা আমরার লাগি, আর সকলেও আইবা আম্বরখানা ডাচ বাংলা ব্যাংকের নিচে ইনুমার্টের সামনে, সকলেও আইবা।